तेरी आह तुझसे मेरी चाह तुझसे मुझे बस यही रह जाना लगी है तेरी आदतें मुझे जब से है तेरे बिन पल भी बरस लगते তোমার মতো সুন্দর রাধে কোথায় গেলে পাবো আমার মতো সুন্দর রাধে যদি পেতে চাও গলায় কলসি বেঁধে যমুনাতে साथ फेरों से बंधा जन्मों का ये बंधन प्यार से जोड़ा আমি ছিলাম তোমার পাশে তোমার আকাশ ভালোবেসে সে বিশালে খুঁজেছি একটু কোথায় আমি নিতাম Toshiba brings some Hindi classics. दूल्हे का सेहरा सुहाना लगता है दूल्हे का सेहरा सुहाना लगता है दुल्हन का तो दिल दीवाना लगता है पल भर में मुझे क्यों जाने लगी यूं कहती है खुद को बदल दे तू चंद को चखले तारों को पीले आ जाना थोड़ा सा धीरे तू A few moments later. ব্যাগ আমি নিতে পারবো তুমি নাও তুমি রাখছো না তুমি নিয়ে যাও সবসময় শুধু আমাদের দিয়ে লো না ব্যাগ অনেক ভারী ছাড়ো আচ্ছা ছাড়ো ছাড়ো ব্যাগ অনেক ভারী তুমি নিতে পারবো না ছাড়ো আমার বই তো আমারই তো পড়তে হবে তাই না তোমার তো পড়তে হইব ঠিক আছে কিন্তু কষ্ট তো আমার হইব নাকি যে এত কষ্ট করে ইয়া বলতেছো বুঝো না আসো আসো বুঝো নাই আজ আমার সব ধারণা পাল্টে গেছে বাচ্চা থাকো চিরকাল ছিঁড়ে খায়ও বেড়ার বাল